네, 안녕하세요. 편안한 내 집 마련에 도움을 드리고 있는 파주 제1주택의 나순 본부장 인사드리겠습니다. 우리 가족이 함께 하는 집을 마련한다는 것은 굉장히 중요한 일이죠. 아빠의 마음과 또 성실함과 그리고 정확한 정보를 통해서 안내해 드리도록 하겠습니다. 언제든지 궁금한 사항이 있으면 전화로 문의 부탁드리겠습니다. 그럼 오늘 추천하는 집 영상 바로 시작하도록 하겠습니다. 네, 오늘 현장은 파주 신축 빌라 대표 유럽풍 인테리어를 자랑하는 모리안을 소개해 드리도록 하겠습니다. 아직도 남아있는 로얄층을 이번 영상을 통해서 만나보셨으면 좋겠고요. 네, 위치는 파주시 야당동 하우게 전원마을과 근접해 있습니다. 실평수로는 36평형으로 방 3개, 욕실 2개, 별도의 거실에 알파룸이 있고 그리고 1.5평 정도 사이즈의 외부 발코니가 있습니다. 네, 특징으로는 전형적인 실내, 실외, 유럽풍 인테리어가 고급스럽고요. 환경으로는 카페와 주변 산책로 있고 주변 숲세권 친환경이 되겠습니다. 교통으로는 마을버스 바로 앞에 정류장, 서울문양간 고속도로도 가깝고 제2자유로 그리고 야당역도 근접해 있습니다. 분양가로는 감정 중이라서 전화 상담으로 부탁드리고요. 입주 조건은 실입 8천부터 가능하겠습니다. 네, 그러면 오늘의 추천 현장 건물 외관부터 만나보시도록 하겠습니다. 주차 공간은 세대 100%인데 추가로 세울 수 있는 공간도 한두 곳 라인이 그려진다고 하니까요. 네, 오늘 소개하는 집의 모리안의 감성을 가장 잘 느낄 수 있는 외관 모습이 되겠습니다. 네, 방범 현관이 되겠고요. CCTV 가동되고 있습니다. 계단을 통해서 엘리베이터를 이용할 수 있는 구조로 되어 있습니다. 네, 엘리베이터는 티센프루크 8인승 크기의 엘리베이터가 설치가 되었습니다. 네, 오늘 4층 계약 가능한 전실 공간이 되겠습니다. 출입구 안쪽으로 신발장 구성이 되어 있습니다. 전체적으로 고급 타일로 마감을 해주셨고요. 골든 색상의 플레인 고급 중문이 시공이 되어 있고요. 안쪽 벽면에는 매립되어 있는 붙박이장으로 수납 공간들로 시공해 주셨습니다. 네, 전체 공간 들어서자마자 첫 번째 방이 되겠는데 기본적으로 에어컨은 4대가 설치가 되었습니다. 각 방의 에어컨과 거실까지 포함되어 있고요. 네, 이 방은 좀 독특한 게 외부 테라스 공간이 발코니 공간이 이렇게 설치가 되어 있습니다. 사이즈에 좀 아쉽긴 한데요. 한 편 반 정도 되는 사이즈의 발코니 공간의 테라스가 되겠고 주변 환경도 숲 조망을 볼 수 있는 장점이 있겠습니다. 복도 양쪽에는 레이스 코팅으로 시공해 주셨습니다. 네, 두 번째 방이 되겠습니다. 중간방 치고는 굉장히 좀 사이즈가 여유로운데요. 네, 실외뿐 아니라 실내도 유럽풍 스타일의 인테리어로 이제 시공해 주셨는데 바닥 같은 경우에도 이제 원목 마루로 시공이 되어 있습니다. 4층이다 보니까 주변 전망이 굉장히 좋은데요. 야당역 중심으로 하우게 마을 주변까지도 한눈에 볼 수 있는 전망이 되겠습니다. 외부 창에도 이렇게 선반 형식으로 시공이 되어 있는데요. 공간의 편의성을 위해서 굉장히 어려운 시공 부분을 선택해 주신 것 같습니다. 네, 한켠에는 또 깊게 매립되어 있는 드레스룸 공간도 설치가 되어 있습니다. 수납 공간들이 많아야 많은 짐들을 수납할 수 있기 때문에 좋은 것 같고요. 네, 반대편에는 메인 욕실 공간이 되겠습니다. 네, 전체적으로 밝은 톤의 욕실 공간이 되겠고요. 고급 비데 시공이 되어 있고 샤워 부스 공간이 따로 구분되어 있습니다. 네, 휴젠트 온풍기가 설치가 되어서 샤워 후에 빠른 건조가 될 것 같고요. 네, 거실과 주방은 일체형으로 구조로 되어 있고
거실 기준으로 봤을 때 남서양 방향이기 때문에 겨울에도 햇살이 잘 드는 그런 방향인 것 같습니다. 네, 기본 구성으로도 굉장히 잘 되어 있는데요. 시스템 에어컨과 흰펠 공기청정기, 그리고 요즘 가정에서 영화들 많이 보시는데요. 100인치 대형 스크린과 거실 아트홀 공간에 이렇게 실질적으로 따뜻한 온기가 나오는 벽난로가 적용이 되었습니다. 5m가 살짝 안 되는 크기의 거실 공간이기 때문에 거실 사이즈도 여유롭다 보시면 되겠고요. 거실 안쪽에는 멀티룸 공간으로 함께 복합적으로 쓸 수 있는 다용도실 공간이 분리가 되어 있는데요. 안으로 한번 직접 들어가 보도록 하겠습니다. 실질적으로 안에 들어가도 사이즈가 방 하나 크기만한 사이즈가 될 것 같기도 한데 답답하지 않고 오히려 유리로 칸막이가 되어 있어서인지 개방감이 느껴져서 더 좋은 것 같습니다. 다이닝 룸이나 아니면 요즘 재택근무실 사무실로도 쓰기에 적합한 멀티룸 공간이 되겠고요. 루버 셔터를 열었을 때 환기창에서 바깥으로 보이는 그런 뷰도 굉장히 좋습니다. 또 음악 좋아하시는 분들은 이제 사운드바 이렇게 매립할 수 있는 공간도 추가로 만들어 주셨습니다. 친자연적이고 또 주변에 많은 집들이 함께 어울려 있는 고급 주택의 느낌이 들어서 오늘 신축 빌라임에도 불구하고 고급 주택의 느낌이 더 강한 그런 집이 아닐까 생각합니다. 거실 창에서 바라보는 뷰도 굉장히 개방감이 있어서 좋은 것 같고요. 바로 밑에가 이제 마을버스 정류장이 있기 때문에 마을버스가 15분 간격으로 다닌다고 하니까 참고해 주시면 좋을 것 같습니다. 주방 공간이 되겠습니다. 냉장고 자리 화면 좌측에 세팅할 수 있도록 자리 배치가 되어 있고 멀바우 상판으로 되어 있는 주방 아일랜드 식탁 공간이 또 눈에 띕니다. 안쪽으로 한번 들어가 보도록 할 건데요. 지금 보시는 제품은 오븐과 전자레인지가 겸용이 가능한 후드가 되겠습니다. 요즘 많이 설치하신다고 하던데요. 그리고 하단에는 가스레인지로 교체가 가능하게끔 가스 배관도 설치가 되어 있습니다. 측면에서 봤을 때 하단 부분까지 수납 공간들이 여유롭게 설치가 되어 있습니다. 주방에는 기본 옵션 구성이 많은데요. 주방 TV 설치가 되어 있고요. 그리고 식기 세척기도, 그리고 와인 셀러 매립된 공간으로 만들어 주셨고 깔끔하게 보관할 수 있도록 해주셨습니다. 주방과 연결되어 있는 다용도실 공간입니다. 폭과 길이가 여유로워서 좋은 것 같고 보조 주방이 설치가 되었습니다. 또 별도로 소음이 발생할 수 있는 보일러 부분은 보일러 장 시공해 주셨고 그리고 천장 부분에는 곰팡이 방지와 결로 방지에 도움이 되는 템파보드로 시공해 주셨습니다. 여유로운 사이즈의 주방 다용도실 공간이었고요. 이번에는 이제 안방으로 한번 이동해 보도록 하겠습니다. 안방 사이즈도 침대만 놓을 수 있는 구성으로 되어 있지만 그래도 여유로운 사이즈의 안방이라 느껴졌고요. 별도의 부부 욕실 공간도 이쁘게 사이즈에 알맞은 구성으로 시공이 되어 있습니다. 그리고 드레스룸에는 루버 셔터 공간으로 벽면을 시공해 주셨는데 안쪽에는 시스템 장으로 꼼꼼하게 구성되어 있습니다. 건물 외관과 내부 공간이 약간 북유럽풍 느낌이 날 수 있도록 전체적인 디자인과 인테리어에 굉장히 신경을 많이 쓴 흔적들이 이곳저곳에서 있는 것을 볼 수가 있습니다. 이번에는 오늘의 집의 하이라이트일 수도 있는데요. 옥상 부분을 모든 세대가 함께 나누어서 쓸 수 있는 루프탑 공간을 소개해 드리도록 하겠습니다. 모든 세대가 함께 사용할 수 있는 루프탑 공간에는 별도로 5층을 루프탑 엘리베이터가 가동이 되게끔 구조로 시공이 되어 있습니다. 이번에 보이는 곳은 이제 4세대 1층과 4층이 사용할 수 있는 루프탑 공간이 되겠는데요.
각 세대별 타프, 그리고 조명, 콘센트, 그리고 인조 잔디가 기본 세대별로 제공이 됩니다. 네, 그리고 외에도 옥상에 썬룸 공간을 이제 설치해 주셨는데 마치 이제 카페 분위기를 연출해 주셨습니다. 폴딩 도어를 통해서 여름에는 열어놓을 수도 있고 겨울에는 닫아놓고, 그 외에도 홈바 의자라든지 블루투스 사운드바를 연결해서 듣고 싶은 음악도 개별적으로 들을 수 있는, 그리고 센스 있게 이제 포토존도 설치가 되어 있습니다. 네, 저도 썬룸을 통해서 처음으로 만나보는 이런 분위기의 집은 처음인데요. 굉장히 이제 가족들과 이웃을 생각하는 쌍 루프탑 공간이 아닐까 생각합니다. 오늘 특히 이 집을 통해서 모리안만의 감성을 더욱 느낄 수 있는 집이 아니었나 생각합니다. 담보대출의 어려움으로 인해서 아직 남아있는 집들이 몇 개가 있는데요. 아직까지도 좀 실입주금이 여유로우신 분들이 서두르신다면 네, 좋은 층 계약 가능하다고 생각합니다. 네, 오늘 영상은 여기까지 준비했습니다. 영상을 보시고 더 궁금하신 내용들이 있으시다면 언제든지 전화로 문의해 주시면 친절하게 상담 드리도록 하겠습니다. 네, 앞으로도 더 좋은 집 소개를 위해서 더 부단히 노력하는 제일주택이 되겠습니다. 항상 행복한 일만 가득하시길 바라겠습니다. 감사합니다.